국내 연구진이 특수한 물질 고조에서 빛이나 소리가 멈추는 현상을 입증해 층간소음을 해결할 새로운 차음제 개발 가능성을 열었습니다. 키스트 허가현 박사팀은 컴퓨터 시뮬레이션을 이용해 특수한 물리 구조에서 소리나 빛 등 파동이 멈추는 국부화 현상을 발견했다고 밝혔습니다. 원자나 이온 등의 무질서하게 배열된 구조에서는 소리나 빛이 여러 번의 산란으로 내부에서 멈추는 국부화 현상이 관찰됩니다. 하지만 그동안 무질서한 구조를 가진 소재를 만들기 어려워 국부화 현상 또한 구현하기 어려웠습니다. 허 박사팀은 컴퓨터 시뮬레이션을 이용해 부분적으로만 무질서한 물리 구조 안에서 파동의 국부화 현상이 일관되게 일어나는 것을 확인했습니다. 이번 연구 결과를 응용하면 빠르고 정확한 광통신망 구축이나 강력한 레이저 개발이 가능해지며 층간소음을 줄일 차음제 개발에도 활용될 수 있습니다. 이번 연구 결과는 물리 분야 국제학술지 네이처 피직스에 실렸습니다.